兄长！他果然来了。兄长，你死得好痛啊！ 叔，生死不能复生，你要多多保重。 好一个贤德嫂嫂，好一个杀人的淫妇！你不准我老爷，你今日不到进府西门庆，将我害死亲哥，害他不计。 不错，这桩桩件，我看尽了所为。 好，既然你一口答应，就来受我三刀。 三刀？ 不错，三刀。好，这刀看你不得，第二刀。这一道寒光算。有口哪里来？ 慢！ 事到临头，难道你怕了？ 非是金莲害怕，只是我还有一件心愿未了，还求叔叔成全。 哼，你还有心愿？ 金莲不顾饥寒，坐等二更，只盼叔叔回来，与我敬上这白酒一盅。 酒？你害死我兄长不说，难道还想加害于我？ 叔叔，今日能成为你刀下之鬼，我死而后快。只是叔叔说我要加害于你，只怕人心不服，天理难容啊！面对这转转兜兜一杯酒，倒叫武松流汗流。这酒才曾经是大舅，我和他把奸言男女大仇倘若喝下这杯酒，早把灵动灵气得。 叔叔，难道你果真不肯喝下小女子这杯以死相敬的酒？我看他跪倒尘埃去穿穿。武松我背地上下这杯酒。 你把它喝下了，你果真把它喝下了。英雄喝下了第三盏，不明月心事乱千穿。他不是冷眼贴心的负心汉，他也是至诚至性冷暖。我好悔啊！我悔不该官人一朝是真是假。这落得，这落得落花流水落花流水无用。不好恨呐。苍天偏不叫，偏不叫相公未嫁时，只差天涯，只差天涯多少名分，只差天涯多少名分，王家万人杀。到如今大错铸成了命丧。你为什么不杀？为什么不砍呢？ 哈啊！送他去抚养与公断。潘金莲，你起来，俺不杀你。 却是为何？ 同我去府衙自首。 金莲不愿见官。 那就由不得你了。走。走。走。 想我潘金莲，生不能做你武松的身，难道死也不能做你刀下之鬼吗？ 相府爷，走。你敢问这人？我要死在你的面前，死在你的刀下。 成何体统？ 好一个英俊魁梧的男子汉，好一个勾人心魄的武松，我把你逼在骨头里，丢不了，还不得。我把一条活命系在你的身上，亲兄弟，心相托，可是你，你竟不会好好的看我一眼。如今死到临头，我偏要你看，我要你看一看，潘安与武松是天生一对，地造一双，你看，你看，你看呐！ 你要说什么？ 看一看，我这双做过烧饼的手，让饼打的填满冤愤胸，受过凌辱的身子，我美不美，配不配得上 嫂嫂，放人从心。 嫂嫂，哈哈，想不到我临死之前，又成了你的嫂嫂。嫂嫂，嫂嫂。武松，难道你真的不喜欢我潘金莲吗？ 你太放肆了！这世上不爱的男人，你将我蹂躏这世上不可爱的男人，你看我一眼。我已不是狐假虎威，何必披麻戴孝，在你胡家坟里烧香吧。你是一个真正的英雄。